চট্টগ্রামর ফটিয়াত বিয়ের আগর দিন চাঞ্চল্যকর রিমা আত্মহত্যার ঘটনার মূল প্ররোচনাদাতা এবং মামলার প্রধান আসামি প্রেমিক মিজানুর রহমান মোর্শেদরে গ্রেফতার গইজ্জে ফটিয়া থানা পুলিশে। টানা 6 দিন ধাঁই থাকিয়েরেও পুলিশর আতত্তুন বাঁচিত ন ফারে মোর্শেদ। অভিযুক্ত মোর্শেদ আল আরাফাহ ইসলামী ব্যাংকর নারায়ণগঞ্জ সোনারগাঁও মোগরাপাড়া শাখার ক্যাশ অফিসার হিসেবে কর্মরত আছিল। জুলাইর 2 তারিখ মঙ্গলবার রাইত 2টার দিকে সিলেট মহানগরীর দক্ষিণ সুরমা থানার কদমতলী বাস স্ট্যান্ডর ফাশে এক্কান হোটেলত্তুন ফটিয়া থানা পুলিশর উগ্গো টিম বিশেষ অভিযান পরিচালনা গরিয়েরে মোর্শেদরে গ্রেফতার গরে। আর জুলাইর 3 তারিখ বুধবার দুফুরে তারে ফটিয়া থানার মাঝে লই আওয়া অয়। মোর্শেদরে গ্রেফতারর ব্যাপারে ফটিয়া সার্কেলর অতিরিক্ত পুলিশ সুপার মোহাম্মদ আরিফুল ইসলাম জানাইয়ে। রাইট, ওটা অ্যারেস্ট করেছে, কালকে অ্যারেস্ট করেছে। প্রসিজার শেষ করে, রেগুলার প্রসিজার যেগুলো আছে, এগুলো শেষ করে কোর্টে পাঠাবো। উল্লেখ্য, গত জুনর 26 তারিখ বিয়ের আগর দিন ফটিয়ার হাইতগাঁওর 8 নম্বর ওয়ার্ডর মনির আহমদর মেয়েফোয়া কলেজ ছাত্রী রিমা আক্তার তার হবু বর মোর্শেদর লয় ভিডিও কলত হতা হইয়েরে আত্মহত্যা গরে। হারন হিসেবে জানা গিয়ে, মোর্শেদ যদিও 4 বছর প্রেম গরি রিমা আক্তাররে বিয়ে গইজ্জে এবং বিয়ের সমত হতা আছিল হনো কিছুই তাত্তে লাগতো নয়, হনো যৌতুক সে লইতো নয়, কিন্তু বিয়ের এক সপ্তাহ আগে তে বৈরাত হাইবার 2 লাখ টিয়া লই ফেলাইয়ে, আবার বিয়ের আগর দিন তে ফুল ফার্নিচার দাবি গইজ্জে, ইন বিয়ের দিনই দিয়ন ফরিবো। আর রিমার ফরিবারে হইল 4 দিন ফরে দিবো, কিন্তু লুভি মোর্শেদত্তে বিয়ের দিনই সব কিছু লাগিবো, হানর স্বর্ণ লাইবো, বৈরাতও লাগিবো, আবার ফুল ফার্নিচার লাইবো। বিয়ের দিন যদি তারে ইন গছাই ন দে, তইলে তে বিয়ে গরিবার লাই ন আইবো বুলি সাফ জানাই দিল রিমারে। রিমা তারে হইল, যদি তে বিয়ে গইত্তো ন আইয়ে, তবে তাত্তে আত্মহত্যা গরন ছাড়া হনো উফায় নাই। জবাবে লুভি পাষণ্ড মোর্শেদে তার 4 বছরর প্রেমিকারে হইয়ে, তে মইল্লেও তার কিছু আইয়ে ন যায়, যে হারনে রিমা আত্মহত্যা গইত্তে বাধ্য অইয়ে। আর এই ঘটনায় 28 তারিখ মোর্শেদরে আসামি গরি ফটিয়া থানাত এক্কান মামলা দায়ের অয়। আর এই মামলাত নাকি মোর্শেদ গ্রেফতার অয়। দর্শক, ফরালেহা মানুষরে মানুষ ন বানায়। ভালো চরি গরে বুলি মানুষ ভালো নয়। ফরালেহা গইজ্জে মানে তে ভালো মানুষ নয়। আর আঁত্তে কেউরে ভালো লাগে মানে মানুষ ভালো ন অইত ফারে। আবেগ মানুষরে অন্ধ বানাই ফেলায়, যিয়ানর শিকার অইয়ে রিমা আক্তার। তে 4 বছর প্রেম গরিও ন বুঝে দে তার প্রেমিক মোর্শেদ হতটা লোভী এবং নিচু প্রকৃতির মানুষ, যে যৌতুকর লাই রিমা মরি যাইলেও এই মোর্শেদর হনো কিছু আই ন যায়। এবং মোর্শেদে পরোক্ষভাবে চায় দে রিমা মারা যাউক, যাতে তে এক্কান নতুন চরি ফাইয়ে, এই চরি দিয়েরে ভালা ঘরত্তুন আরো ডঁর মাইনষর হনো মাইয়াফোয়া বিয়ে গরিবো, যাত্তুন প্রচুর যৌতুক ফাইবো। এতল্লাই আঁরা চলার ফথে সতর্ক অন দরহার। C plus, Chittagong.